আমিনুর ভাইয়ে ইদর দিন কিলা কাটাইছইন কইবা, পরবর্তী টাইমে আমরার আমজাদ ভাইয়ে, এবং ভাই যেহেতু পাইলটর দায়িত্ব পালন কররা, অবশ্যই। আমার প্রশ্ন অইলো গিয়া, আপনে আমিনুর ভাইরে জিগাইবা ইদর দিন তাইন কিলা কাটাইছইন? জি। আপনার অত লজ্জা কিতা যে আপনে কিলা কাটাইছইন, কেনে কইন না কেনে? আমি, সুন্দর একটা প্রশ্ন ভাই। আমি আসলে কিলা কাটাইছি, ইদর জামাটা যেহেতু ইদর জামা কি জাত কিনছিলা আপনে? ইদর জামা কিনছি না ভাই, গত ইদরউ জামা দি করি নিছি। না, না, জামাত কইরাম। জামাত কইতা, পরিষ্কার করি কইতা। আপনে ইদর জামা কিনছো। ইদর জামাত পরছি, আমার যেনো আমি থাকি, অনো বসবাস করি এই এরিয়াত। ইদর জামাত পরে আত্মীয় স্বজন অকলর ঘরো কিছু বেড়াইছি। আর তার পুরাও তো অইলে অইতো নায় ভাই, কিছু বেড়াইছি মনো করউক্কা, অনো আধাখান, অনো আধাখান অইলো আর কি। তো আমরার আমজাদ ভাইর গেছে এখন মাইক পাস করমু, আমজাদ ভাই কুনতা কউক্কা। ভিউয়ার্স অকলতরে। আমরার সরোয়ার আলম ভাই, আমি আগে আমার পরিচয় দিলাই, আমি আমজাদ, আমি সিলেটি অনলাইনর একজন অ্যাডমিন, আমরার লন্ডন প্রতিনিধি। আমরা সব চাইরো ভাই আজকে এখানো আইয়া খুব ভালা লাগছে, খুব সময়টা আসলে খুবই এনজয়েবল আছিল। আমরা লং টাইম, একবারে ফার্স্ট টাইম ইলা লং টাইম আমরা একলগে, খুবই ভালা লাগছে আসলে। তো যাই হোক, আপনারা ইনশাল্লাহ রিসেন্টলি অনেক সুন্দর সুন্দর জিনিস অকল দেখতা পারবা সিলেটি অনলাইনো। তবে হ্যাঁ, দেখতে অইলে তো ফলো করি, লাইক করি, শেয়ার করি আমরার লগে থাকতে অইবা, কমেন্ট করিয়া ফ্রেন্ড অকলর লগে শেয়ার করতে। কতবারর মাঝে কতবার আসলে আসলে কইলে, এর মানে কিতা? আসলে মানে জিনিসটা কওয়ার অর্থ অইছে কি, জি? সবটি আসল। তখন আসলে যদি মাঝখানো না হারাই, তাইলে আসল জিনিসটা আসল ফুটিয়া উঠতো নায়। যাই হোক, তা আসলে আমরার সরোয়ার আলম ভাই আবার আসলেই আপনে আসল জিনিস ধরিয়া আসল ভাবে মাতিরা, আসলে আপনে আসল একটা মানুষ। ও, এত জাগা তাইলাম রে। আচ্ছা, আবার না, আমি অখানো কইরাম, আসলেই তাইন আসল জিনিসটা ধরিয়া আসল কথাটা কইরা, অখানো লাগের, আসলেই তাইন আসল একটা মানুষ। Well, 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 very good. আল্লাহু আকবার, আল্লাহু আকবার। ইদর দিনটা কিলা কাটছে? আটি আটি কাটছে আমার। আমি আটি আটিও কাটাইছি ইদর দিন, কারণ আটি আটি ইদর দিন কাটানিটাও আসলে একটা খুবই সুন্দর। কারণ অইছে কি, আটি আটি আপনে যত আটবা, তত মানুষর লগে পরিচিত অইবো, মাতার সময়টা পাইবা। অখন তো আপনে গাড়িয়ে চক্কর দিন সময় পাইতা নায়, আর তো সাইকেলে চক্কর দিন সময় পাইতা নায়, হাই হ্যালো শেষ। আর আটি আটি যদি সময়টা আপনে পাস করইন, তাহলে অনেক মানুষর লগে দেখা অইবো, সাক্ষাৎ অইবো, আপনে আত মিলাইতা পারবা, বুক মিলাইতা পারবা। সময় আমার মানে হউর বাড়ির মানুষ অকল বাংলাদেশো গেছলা, খালি সূর্যর ছবি তুলইন। তো আমি কইছলাম যে খালি সূর্যর ছবি তুলো কেনে, বলে, "ইতা আমরা দেখি না।" কিন্তু এখন আমি লন্ডন আইয়া, লন্ডন আওয়ার পরে হাছাউ একটা জিনিস, আমজাদ ভাই, আমি তো এখন অত্যন্ত গর্বের সাথে কইতে হয়, আপনার হউর বাড়ির বংশধর কিতা সূর্যমুখী না কিতা? সূর্যবায়দি মুখ করি তারা ছবি তুলে, মানুষ সূর্যতেই বাঁচার চেষ্টা করে, তারা ছবি তুলে। এটা সম্বন্ধে একটু কইবেন, প্লিজ। তো আমি আসলে সূর্যমুখী, আমি ব্যাখ্যা করি সূর্যমুখী কেনে। আসলে আমার হউর বাড়ির মানুষ খুবই বালা এবং খুবই, কিতা কইতাম, যে সূর্যমুখী ও কারণে তারার ব্যবহারে আসলে মানুষে সূর্যর মতো তারা দেখে। কারণ অইছে গিয়া তারা খুবই ফ্রেন্ডলি এবং তারা একটা জিনিস মানে আত্মত্যাগী, মানে তাইন নিজেরাও বালা থাকতা চাইন, অপররেও বালা থাকতে দেইন। তো অপররে যারা বালা থাকতে দেয়, এরাও আসলে মানুষের কাছে সূর্যর মতো। তো আমি আসলে ব্যাখ্যা করতাম পারছি আমার কাছে লাগের। আর যে চাঁদ যেটা দেখছি আসলে, আসলে আমার কাছেও খুব বালা লাগের। আমি অতদিন ধরি আজকে লন্ডন আছি, কিন্তু এরকম চাঁদ দেখার আসলে সময়টা আমার অইছে না। কেনে এই সময় আমি ঘুমো থাকি, ঠিক আছে না নি? আজকে আপনারার এই আজকে মিলন মেলা, জি, কউক্কা। কিতা, অবসর সময় কিতা করেন, ওটা একটু কইবেন। আচ্ছা, আমি অবসর সময় আসলে আমি আমার ফ্রেন্ডর লগে বা সময় দেই মাঝে মাঝে, বেশিরভাগ সময় দেই আমার ফ্যামিলির লগে। যদিও আমার ফ্যামিলি আছে এই দেশো, এই হিসাবে আমি অবসর সময়টা তারার লগে কাটাই। করেন কিতা? রিক্সা চালান, গাড়ি না, আমি তো কততা করি, আমার তো করার কিন্তু শেষ নাই। কারণ অইছে গিয়া, আমার যেনো রাইত অনো খাই, যেনো আমার যে সময় যে জব পাইমু, জব করমু, ফ্রিডম লাইফ, যেহেতু এটা ফ্রিডম কান্ট্রিত আছি, এর লাগি। আর ই জিনিসটা করার কারণ অইছে গিয়া যাতে আমি আমার ফ্যামিলির সময় দিতাম পারি, এর লাগি আমার ফ্রিডম কাজ করি। আচ্ছা, আমরার আমিনুর ভাই এখনো মাত বাকি রইছে, তাইন মাতবা। ইনশাআল্লাহ। জাজাকাল্লাহ খাইরান। আমরার মাতর আগে আমার সবচেয়ে বেশি যে একটা কথা আপনে কইছইন, খুব ভালা লাগছে, যেনে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একটা হাদিস থাকিও আইছে, যেনে আপনে কতখান বালা মানুষ, তার প্রমাণ পাইলিবা যদি আপনার ফ্যামিলিরে জিকাইলাইন। তা আপনে যেনে আপনার হউর বাড়ির সম্পর্কে অত বালা জিনিস কইছইন, হুনিয়া আমার খুব ভালা লাগছে। আমি খুবই খুশি যেনে আপনে না, না, অখান আমরা জিকাইমু তারারে, এর লাগি কইরাম। এতে বুঝা যার আমার আমজাদ ভাইর হউর বাড়িটা আসলেই বালা মানুষ। আমজাদ ভাইর হউর বাড়ির যদি কেউ এই মুহূর্তে লাইভ দেখিয়া থাকইন, তে এই যে আপনারারে তাইন সার্টিফাইড করলা, ইয়ার কতটুকু সত্য, ইনশাআল্লাহ কমেন্ট করি জানাউক্কা। ইনশাআল্লাহ, জাজাকাল্লাহ খাইরান। সো আমজাদ ভাই, খুব খুশি অইছি হুনিয়া। আপনে অবশ্যই বালা মানুষ, যদি কেউ না অইন তে ইলাখান লাইভর মাঝে কইন না, তো খুশি অইছি। আমরার লগে অনেক ভাইয়াইন অকল জয়েন অইছইন, আপনারা গান হুনতা চাইরা, আমার সুমন ভাইয়ে গান গাইবা। সো গান গাইবার হুনার আগে আমরার রাইসুল ইসলাম ভাই জয়েন অইছইন। রাইসুল ইসলাম ভাই সালাম করছইন, ওয়ালাইকুম আসসালাম। এর বাদে আমরার লগে দেখরাম ফয়সল ভাইও জয়েন অইছইন, সালাম কইছইন ফয়সল ভাই, ওয়ালাইকুম আসসালাম ফয়সল মিয়া ভাইরে। এর বাদে আমরার ফারজান রহমান ভাই লেখছইন, তুমিতাইন এত রাইত কই যাইরা? আমরা আসলে, আমি খুবই খুশি আজকে আমরার সিলেটি অনলাইনর আমার মায়ার ভাইয়াইন অকল আজকে আইছলা, আর আমরার দেখা অইছে। অখন আমরা যাইরাম সুমন ভাইরে ড্রপ দিতাম, বিকজ অত রাইত তান ট্রেন অখন বন্ধ অই গেছে। সো আমরা সারওয়ার আলম ভাই নিয়া ড্রপ দিবা আমরার সুমন ভাইরে, বাদে আমরারে নিয়া ড্রপ দিবা ইনশাআল্লাহ। আর ও আমরা যাইরাম, তে অখনকু আপনারা ইসলাম ভাই লেখছইন, সবাইরে খুব ভালা লাগের, মাশাআল্লাহ। অখনকু গান অই যিতো, না নি? সুমন ভাই দিলে গান অই যিতো। আমরা না আমিনুর ভাই কইয়া গেছইন, দর্শক অকল আপনারা হুনউক্কা, সুমন ভাই আরাই গেছইন ট্রেইনো আন্ডারগ্রাউন্ডো, ও তুকাইয়া বার করিয়া বাদে আমরা ঘরো নিয়া দিরাম। ধরউক্কা একটা গান গাইলাউক্কা মনের সুখে। না, গান ও যে আমরা বাংলাদেশো তো দেখছি না, কনসার্ট ফনসার্ট গান অইবার আগে জিগাইন, অইতো নি, অইতো নি। অইতো। অইতো, অইতো, ভাই লেখছইন গান অইতো। অইতো অইবো গান, গান অইতো নি? সামাদ আহমেদ ওয়াচিং, আব্দুল জব্বার, তাজিরউদ্দিন হাসান, আসসালাম। বাংলা না ইংলিশ গান অইতো কইবা, ইংলিশ অইলে কি জাপানি বলতে মিক্স অই যিবো। আর এমনে সিলেটি অইতো না। ওই অনো লেখছইন, গান অইতো, অইতো। ই ভাই কইতেই দেখরা, এ যে রহমান ভাই কইতেই আপনে দেখরা, অইতো, অইতো কইরা। তো গান একটা অই যাউক। এই গানটা অইলো গিয়া ব্রাজিল থাকি দেখরাম। আচ্ছা, ব্রাজিল থাকি দেখরা, অসুবিধা নাই। ইয়া আল্লাহ, খালা আমজাদ ভাই। খালা আমজাদ ভাই। অইতো নি, অইতো নি? না, না, বাক্কা, কেউ নু ভাই কইরা না গান অইতো করি। তে আর একটা গান কই, আমার আখতা হঠাৎ এখন মনো পড়ছে, আমরার বাংলাদেশি একজন তরুণ সঙ্গীত শিল্পীর গান, ইমরান মাহমুদুল। কিছুদিন আগে দেখছি একজন টার্কি মানুষে এই গানটারে জীবিত নি? জীবিত, জীবিত। একজন তার বেশিরভাগ শিল্পী অকল তো প্রয়াত হয়ে প্রয়াত হয়ে যান। তবে এই গানটা আসলে দেখছি না, কিছুদিন আগে টার্কির একজন মানুষে এই গানটারে ইয়ে করছেন, মানে ভালা লাগছে বিধায় ইয়ে করলাম। তো আমি চেষ্টা করমু আমার মতো গাইতাম, যদিও আমরা বিখ্যাত নায়। টার্কির বিচারা কিতা বাংলা ভাষা বুঝে নি? বাংলা ভাষা, জিও ভাই, বাংলা ভাষায় তাইন গান গাইছেন, যেলা পারুন ঠেলাই ঠুলাই আর কি। আপনে গাইলাউক্কা? আমি গাইলাই। খুব সুন্দর লাগের ভাই, আন্দাইর আপনে ভাই, কুনানো সুন্দর দেখলা ভাই, ই বুঝি নাই ভাই। যে অইতো, অইতো। অইছে। কুড়িগ্রাম থাকি না, বুড়াবুড়ি গ্রাম থাকি। ও, বুড়াবুড়ি গ্রাম। বলতে চেয়ে মনে হয়, বলতে তবু দেয় না হৃদয়, কতটা তোমায় ভালোবাসি। চলতে গিয়ে মনে হয়, দূরত্ব কিচ্ছু নয়, কতটা তোমায় ভালোবাসি। অইতো, অইতো, আচ্ছা। খুব সুন্দর গান ওর, মানে তুমি, তুমি, তুমি শুধু এই মনের আনাচে কানাচে। সত্যি বলো না। আমি নাচি শুধু, নাচতে পারি না এভাবে। অইছে নি? জি, জি, অবশ্যই, অবশ্যই। এটা একটা মেশআপ হয়ে গেছে, কউক্কা বাদে, না, আমি তো তাল মিলাই গেল। ঈদর গান তো। সৈয়দ ফয়সল আহমেদ বাংলা, অইতো, অইতো, সৈয়দ ফয়সল আহমেদ, অইতো, অইতো। বলে আমজাদ ভাইর গেছে মাইক পাস করলাম। না, আপনে আরেকটা ইটা সঙ্গীত কইছিলা, কইতা, ওটাও কইলো। ও ইসলামী সঙ্গীত, আচ্ছা, এগু কইলাই, কিছুদিন আগে আমরার একজন সিলেটর কৃতি সন্তান মারা গেছইন। এক যে ইসলামী সঙ্গীতটা আসলে ওয়ার্ল্ড ওয়াইড বেশি খুব জনপ্রিয়তা লাভ করছে এবং বালা তো কই, যাদের হৃদয়ে আছে আল্লাহর ভয়, তারা কবু পথ ভুলে যায় না। যাদের হৃদয়ে আছে আল্লাহর ভয়, তারা কবু পথ ভুলে যায় না। আল্লাহর ভয় ছাড়া এই দুনিয়ায় কারো কাছে মাথা নত করে না। যাদের হৃদয়ে আছে আল্লাহর ভয়, তারা কবু পথ ভুলে আর আমারে কইছইন গান গাইতাম। আসলে শিল্পীয়ে কুনুদিন শিল্পীয়ে কইন না যেনে তাইন একজন শিল্পী। আমরার লগে আমরা সিলেটি অনলাইনর খালি আমরা তানরে সিও কই, বড় ভাই, আমরার অভিভাবক। তাইন কিন্তু অইলা গি আমরা সিলেটর মাঝে, সিলেটি অকলর মাঝে আমরা লন্ডনো যুদি কয়েকজন শিল্পী থাকিয়া থাকইন, এর ভিতরে একজন শিল্পী অইলা গি আমরার সারোয়ার আলম ভাই। বুঝছইন না? আপনারা হয়তো আসসালামু আলাইকুম রহমতুল্লাহ বারাকাতু। যে যেখান থাকি আমরার লগে যোগ দিছইন, খুব ভালা লাগলো। আসলে আমরা একটা সংক্ষিপ্ত জার্নি, আমরার সুমন ভাই তাইন আমজাদ ভাইয়ে যেলা কইছইন নাকি ট্রেন মিস করছইন, স্বাভাবিক, কারণ অসচেতন মানুষ সবসময় ট্রেনও মিস করে। সুমন ভাই, তো অইছে কিতা, ওই যে সুমন ভাই, আপনে যে আজকে ট্রেন মিস করলা, তো এই যাবৎ এইভাবে আপনার জীবনে কয়বার ঘটছে? কারণ ট্রেন তো, আমার একজন মামা আছলা, তাইন খুব বেখেয়ালি আছলা, আল্লায় তানে জান্নাত নসিব করউক্কা, মারা গেছইন। তো তাইন অনেক সময় অনেক জিনিস ফাউরি যিতা গিয়া। ইভেন আমারও সম্প্রতি অউ ধরনর একটা ইয়া আইছে আর কি, কোনো সময় টুপি মাথাত দিয়া টুপি তুকাইমু, এরপরে সেদিন আমি ওলা কিতা চশমা তুকাই, খুঁজতে খুঁজতে পাই না, পরে দেখি চশমা তো আমার পকেটেও আছে। তো ইটা অইলো একটা ইন্টারনাল বিষয়, ইটা অত মারাত্মক নায়, কিন্তু আপনে এক জাগাতে আরো জাগাত যাইতা, আপনে ট্রেন মিস করিলিলা। এখন আমরা যদি আপনারে দয়া করিয়া ইনো আনতাম না পারতাম, তাইলে আপনে কিন্তু এখনো পর্যন্ত থাকলা এনো অনো। তো আপনে আসলে আজকে ট্রেন কিলা মিস করলাম? কিলা ট্রেন মিস করতাম ভাই? ট্রেন মিস করছেন? না, অইছে। ট্রেন আন্ডারগ্রাউন্ডে আরাই গেছেন ভাই। আন্ডারগ্রাউন্ডে আরাইছি না, অইন্য ব্যাপার অইছে কিতা আমি কই। আমি যে সময় প্ল্যাটফর্মো গেছি, ট্রেন দেখাইছে আপনার 2 মিনিট একটা আর কি। এখন মানে আমি যে ট্রেনে উঠতাম, এই ট্রেন দেখছি আপনার প্ল্যাটফর্মো লেখা 2 মিনিট আর। পরে অনে আমি চিন্তা করলাম যে 2 মিনিট একবার ট্রেন আইবো নি, ইটা তো আইতে অইতো না। আমি ভাই বারোই আইছি, অনে গিয়া দেখি পরে আর আপনার ট্রেনও নাই। আমি টাইম ইয়ে করিলিছি, কারণ আমি তো ভাই বাংলাদেশ থাকি নয়া আইছি। হেতে আমরার দেশো আপনার ওলা দেখছি প্ল্যাটফর্মো যে টাইমে আপনার কতদিন হইছে দেশো? মানে ওর কত বছর হইছে আইছি। এক বছর আপনি নয়া। তো কিতা, আমার কাছে ভাই ওই অভ্যাস রইছে, কারণ আমরা টাইম মতো ট্রেন আইছে না। 2টার সময় যদি আয়, খুব খুশি হইছি, 2টা তো ট্রেন আইছে। বাদে প্ল্যাটফর্মো মাস্টার উঠে কয়, খুশি হইবার কোনটা নেই, গতকালকুর 2টার টাইম 2টাত আইছে। তো অনো না, না। মজা পাইলাম, মজা। যে আপনার প্ল্যাটফর্মো গেছইন, ট্রেন আইছে, আপনে তো পুরা খুশি যে আমার ট্রেন টাইম মতো আইছে। মানে মাস্টারে উঠে কইরা, "অত খুশির দরকার নাই, ইটাই না আপনে পারতেন না, ইটাই গতকালকুর আইছে, 2টাত আইছে।" তো আইজ না, আমি তো বাংলাদেশি মানুষ, হউ চিন্তাও রইছে, মানে বাদে ভাই ট্রেন গেছে গিয়া আমার। অন পরে যে আইতাম, অনেকে আবার এদেশর হুনতা পারইন যে ট্রেন তো মিনিটে মিনিটে আয়, জিও মিনিটে মিনিটে, বাদে আমি যে ট্রেন আইতাম, ইগুর কর দুই তিন স্টেশন বন্ধ। পরে আমার ভাইয়ে লইয়া আইছে। আমি আসলে হইছে কিতা, ঈদর সময় সবচেয়ে মজার বিষয় হইল কি, আপনে পান দেখউক্কা, আজকে ইটা আমিন ভাই আমারে তান ঘরো পান না, চানাচুর আল্লাহ। ইটা পান, তো পানটা খাই। ভিতরে চানাচুর নি দরকার, রাইসুল ভাই কইরা 2 পাউন্ডর চানাচুর খাইতা। রাসুল ভাই ভালা আছইন নি? রাসুল ভাই তো দাওয়াত দিল না। আচ্ছা, পান খাইয়া যদি এখন দরকার পান খাই, আমরা বিভিন্ন অবস্থা থাকি আমরা নিজর গলারে টেস্ট করার দরকার। এখন কিন্তু আমার ভয়েস পুরা চেঞ্জ হয়ে গেছে, তাই না? তো আমি যদি কই, আল্লাহর পথে যারা দিয়েছে জীবন, ওই তো, ওই তো। তাদের কি তোমরা মৃত বলো না, বলো না মৃত। ঠিক আছে। আল্লাহর পথে যারা দিয়েছে জীবন। আসলে কি এটা অরিজিনাল সুর বারইছে নি? বারইছে না? জি, জি, জি। পান খাইয়া তো। জি, জি, এর লাগি আরো বেশি সুন্দর হইছে। সায়েম ভাইরে কইরা আমারে লগে রাখলা না। সায়েম ভাই, welcome to Sylheti অনলাইন। আপনি অনেক কষ্ট করিয়া লন্ডন আইছইন এবং কমেন্ট বক্সর মাঝে কমেন্টস দিয়া আপনার উপস্থিতি বর্ণনা করছইন, এর লাগি আপনারে অসংখ্য। এই মুহূর্তে আপনি কোন জায়গাত আছইন, কিভাবে আছইন, আপনি কউক্কা, এখনো আমরা আপনারে পিক আপ করমু। বুঝছেন? আমরা ওলা একবার কে কইছিল, "এ ও ভাই আয়, এ ও ভাই আয়, ও ভাই আয়।" না, না, ইগুর একটা মজার কাহিনী আছে, হুনউক্কা ভাই, আমি কই। যেহেতু আমরা দেশর ব্যবসার ক্ষেত্রে কইরাম, আমরার বাংলাদেশর ব্যবসার একটা জিনিস আছে, আপনার কেউ মানে কাস্টমার ঘরো আইছইন কইরা মাল সামানা বেচছইন, অখন চা খাওয়ানির খেয়াল নাই আর কি। তো কাস্টমারে মাল লইছইন, অখন চার দোকানদার আইছইন, আগর কওয়া থাকে, "এ পাঁচটা চা আনিস।" মানে ইগু আর আইতো না। কিন্তু বনো কত বেলা অই গেল বুলে চা তো আর না, কয়, "ভাই সাব লেট অই যার।" মানে দোকানো যে সেলসম্যান কইলা যাচাই দেখিয়া চা আননি। অখন কইরা, "জি না, লেট অই যার, ইগুর দরকার নাই।" তো ওকে না খাওয়াইবার বুঝ। চা পাঁচটা সকাল লইয়া আইছে। ই একটা জিনিস। আর আরেকটা অইলো গিয়া, মনে করেন আপনে খাবানির খেয়াল নাই, উঠবার সময় আল্লাহ আপনে তো চা খাইলেন না, বউকাতি খাবানির খেয়ালও নাই। ঘন্টা 2 ঘন্টা বইয়া গফ এখান অইলো, যাইবার সময় আপনে তো চা খাইলেন না, তে বইলাই চা একটা। এগু আপনে কিতা খাওয়া ধরলা কউক্কা? না, আপনে কইরা, আমার তো খালি ফোন আর ফোন, আমি এখন ধরতাম পারতাম না। আর কেউ যদি লাইভ দেখিয়া ফোন করইন, তে তো সমস্যা অই গেল গিয়া। আচ্ছা, আমরা আপনার ফোন কিলা? আচ্ছা, আমি বুঝলাম। আপনে আমারে তিনবার মাইক দিছইন, মাইক দিয়া আবার আমার কাছ থাকি মাইক নিরা গিয়া। আমি নিরাম জিগাইতাম, কই আপনে ওইরা ফোন, আর আমি তো ইয়া ফোনও দেখলাম। ফোন কইয়া কল। আমার কিন্তু প্রচন্ড রাগ উঠছে, আমি এখন আমজাদ ভাইরে দিলাম। আর আসলে আমরা যতটুকু যতটুকু মাতিছি অতখান আসলে ভুল ভ্রান্তি অইতো পারে। আমরা কিন্তু লাইভ মাতিছি, অনেক জিনিস আমরা হাসাহাসি করছি বা অনেক জিনিস লইয়া ইয়ে করছি, আপনারা মনো কিচ্ছু নিবা না। আর আমরারে সাপোর্ট করিয়া যাইরা, যেলাখান যাইরা ওলাখান সাপোর্ট করি যাইবা আমরারে। আসলে আপনারার ভালোবাসায় আমরা সিক্ত অইয়া আমরা ভালা ভালা জিনিস আপনারারে দেখাইতাম। অউ প্রত্যাশাও সবসময় আমরা আপনারার গেছেও চাই, আমরার গেছেও আপনারা চাইতা পারইন। আমরার গেছে যে কোনো জিনিস চাওয়ার কোনো কিছু থাইক্কা থাকে বা কোনো ধরনের আবেদন থাইক্কা থাকে, আমরার অবশ্যই ইনবক্স খোলা আছে, আমরার অফিসিয়াল নাম্বার আছে, আপনারা যোগাযোগ করতা পারইন। আমরা ইনশাল্লাহ যথেষ্ট পরিমাণ চেষ্টা করমু ইনশাল্লাহ আপনারা একবারে পরোক্ষভাবে আমরা আপনারারে রেসপন্স করার। আর ইনশাল্লাহ লগে থাকবা সবসময়। অনেক রাইত অই গেছে, সকলরে জাজাকাল্লাহু খাইরান, thank you.